วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ มื้อนี้วันที่ 22 เป็นวันพุธ ลาวพัฒนาออกค่ะมื้อแลง กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง มากดไลค์กดแชร์ กดหัวใจให้ เป็นกำลังแรงใจให้เจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกกิ๊กค่ะนี่ เลขล็อกกิ๊กประวัติของเพิ่น 48074 ค่ะ ล็อกกิ๊กก็หลุดไปเนาะ กราบขอบบุญขอบคุณล็อกกิ๊กค่ะ สาวน้อยหน้ามนคนขยันเนาะ ที่เพิ่นให้แนวทางมาวางทางช่องเนาะค่ะ ให้เบิ่งสองงวดประวัติ เลขล็อกกิ๊ก กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ มาตามกันต่อมื้อแลง เจ๊ตาให้กำลังแรงใจเลขล็อกกิ๊กคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม เอฟซีมาเตรียมแคปหน้าจอไปต่อกับเลขล็อกกิ๊กมื้อแลงค่ะ 2 ทุ่มครึ่ง เลขล็อกกิ๊กลาวพัฒนาค่ะ วิ่งรูด วิ่งรูดเพิ่นให้มา 5 ค่ะ 5 สองตัว สี่หาง 56 57 58 51 ค่ะ เบิ้ล 55 สองตัวค่ะ สองตัวเลขล็อกกิ๊ก สามตัว สามตัวสองหางค่ะ เห็นสองหางก็อ่านสามตัวโลดเนาะ เจ๊ตาก็ได้ โอ้ย ขออภัยหลายๆ ค่ะ 456 457 ค่ะ เด่นตัวเดียว วิ่งตัวเดียวค่ะ เลขล็อกกิ๊ก สองตัวเพิ่นเน้นสองหางค่ะ 56 57 เด่นท่อกันเด้อค่ะนี่ เน้นท่อกัน สามตัว ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไปลุ้นกันใหม่ ไปต่อ ให้กำลังใจล็อกกิ๊กคือเก่าค่ะ สาวน้อยหน้ามนคนขยันคนน่ารัก แคปหน้าจอค่ะ เอฟซี ไปต่อ ต่อวันใหม่ไปใหม่ มื้อใหม่เนาะค่ะ มื้อใหม่เฮาก็ไป 2 ทุ่มครึ่งกับลาวพัฒนาเนาะค่ะ แนวทางของเลขล็อกกิ๊กเนาะ ไปลุ้นกัน ต่อไปค่ะ เซียนจิระ เซียนจิระค่ะ วันที่ 20 ที่ผ่านมา 48074 เนาะค่ะ ของเพิ่นก็หลุดไป เซียนจิระ ตกประวัติจักหน่อยค่ะพี่น้อง จักสองสามงวด บ่เป็นหยัง ให้กำลังแรงใจกันคือเก่า เก่าไปใหม่มา หลุดแล้วหลุดเลยไม่เป็นไร เจ๊ตาให้กำลังแรงใจคือเก่าเด้อค่ะ เซียนจิระ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณหลายๆ ค่ะ เฮามาลุ้นกันต่อไปใหม่กับเซียนจิระค่ะ เอฟซี จับตามอง เตรียมแคปหน้าจอค่ะ วิ่งรูดค่ะ เพิ่นให้มา 2 สองตัวสี่หาง 28 29 23 24 ค่ะ สามตัวสองหาง 528 524 ค่ะ วิ่งรูดเพิ่นเด่น 2 ตัวเดียว สองหาง สองหางค่ะ เพิ่นเน้นให้ 28 กับ 24 ค่ะ สามตัวนี้เด่นเน้นสองหาง 528 524 ค่ะ เด่นเท่ากันเนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุดเนาะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนเซียนจิระค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ มื้อใหม่แล้วค่ะ มื้อใหม่ ไม่มีอะไรแน่นอนเนาะค่ะ มื้อใหม่แล้ว วันที่ใหม่ เป็นวันพุธแล้ว ไม่มีอะไรแน่นอน เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะค่ะ หลุดไป เฮาก็ไปต่อไปใหม่ค่ะ ไปใหม่ ต่อไปเป็นของเซียนหนุ่ม หนุ่มน้อยหน้ามนคนรูปหล่อ คนรูปหล่อเซียนหนุ่ม เป็นจั่งใด สายวิ่งสายรูดค่ะ เข้าไปอยู่ตัวหนึ่ง 48074 เข้าไป 7 ค่ะ เอา เพิ่นเข้าไปอยู่ 0880 บน เจ๊ตาเจ้า เป็นจั่งใด เบิ่งของเพิ่นบ่ทั่วบ่ ของเซียนหนุ่มค่ะ ของเซียนหนุ่ม โอ้ย เซอร์ไพรส์คักแท้เจ๊ตาล ของเซียนหนุ่มหลุดไปบัดนี้ บ่หลุดค่ะ บ่หลุด สองตัวมาหนึ่งตัว แล้วก็บนสองตัวค่ะ มาไปต่อกันเนาะ ของเซียนหนุ่มเข้าไป 80 08 เนาะค่ะ ของเพิ่น 08 08 บนเนาะค่ะ สองตัวบนของเซียนหนุ่มเข้า ของเซียนหนุ่มเข้าไปสองตัว เข้าไปสองตัว สองตัวบนเนาะค่ะพี่น้อง เฮาก็มาไปใหม่ไปต่อ เซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณหลายๆ แล้วก็เอฟซีผู้ที่เพิ่นเข้ามาเนาะค่ะ ผู้เข้ามาให้กำลังแรงใจเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ เฮามาไปต่อไปใหม่กับเซียนหนุ่มเนาะค่ะ เอฟซีเซียนหนุ่ม คันผู้ใดยังบ่ทันตามบ่ทันได้ คันหยุดไปแน่บ่เดินเพิ่นก็บ่ตามเนาะพี่น้อง บ่ตาม คันบ่ตามผัดเข้ามาเด้บาดนี้ คันบ่ตามเลขผัดเข้า คันตามต่อหนึ่ง สอง สามงวดผัดบ่เข้า เอามื้อแลง บัดนี้จะต่องวดเด้พี่น้อง จะต่องวดเด้ บัดนี้คันได้เข้าล่ะ หลุดไปแล้วสองสามงวด บัดนี้เข้าวันที่ 20 เอามื้อแลงนี่เข้าอีกเด้ บาดนี้เป็นจั่งซั้นตั๊ว จะเป็นแบบนั้น พี่น้องว่าบ่ หลุดต่อๆ แล้วก็เข้าต่อๆ แหม เอาเว้าตามซื่อเนาะ เว้าคักเนาะเจ๊ตาเจ้าก็ได้ แม่น แม่นอยู่เด้เนาะพี่น้องเนาะ สังเกตเบิ่งเนาะ คันเข้ามาก็เข้าต่อกันเด้ คันหลุดก็หลุดไป อ้าว มาไปตามของเซียนหนุ่มมื้อแลงค่ะ เข้ามาอีกก็เข้ามาเนาะ สองตัวสามตัว ลาวพัฒนาค่ะ ไปลุ้นกันต่อ 2 ทุ่มครึ่งกับเซียนหนุ่มค่ะ มื้อแลง วิ่งรูดค่ะ มี 4 กับ 5 สองตัวสี่หางค่ะ 45 47 57 58 เบิ้ล 44 กับ 55 ค่ะ สามตัวสามหาง 545 557 558 ค่ะ วิ่งรูด 4 กับ 5 เด่นทอกันค่ะ สองตัวเน้นสองหาง 45 กับ 57 สามตัวเน้นสองหางค่ะ 545 557 แล้วก็ 558 ค่ะ ของเซียนหนุ่ม แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มมื้อแลงเนาะ แคปหน้าจอแล้วไปต่อเนาะค่ะ แนวทางก็มีเข้ามีหลุดเนาะค่ะพี่น้อง ธรรมดา ธรรมดาเนาะ กราบขอบบุญขอบคุณทุกท่านเนาะค่ะ ที่เข้ามาคอมเมนต์ กดไลค์ กดแชร์ ไปต่อค่ะ หลุดไปหลายก็ตามบ่ไหวละเจ๊ตาว่าติ ตามต่อมื้อแลงเบิ่งพี่น้อง จับตามองเซียนๆ มักของผู้ใดเนาะ ไปต่อไปเบิ่งใหม่ก่อน เซียนซุ่มค่ะ เซียนซุ่มเพิ่นก็เข้าไปอยู่ เพิ่นเข้าไปอยู่ค่ะ สี่บนสี่ล่างเนาะ เข้าไปสี่ตัวเดียว สองตัวมาหนึ่งตัวเนาะค่ะ เซียนซุ่ม เพิ่นก็เดินอยู่ตัวเดียวค่ะ บ่หลุดค่ะ สามสี่งวดก็สองตัวมาหนึ่งตัว วิ่งรูดเนาะ เซียนซุ่ม แนวทางใหม่ค่ะ มื้อแลง 22 เซียนซุ่มลาวพัฒนา ไปลุ้นกันใหม่ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตา สำหรับแนวทางเนาะค่ะ เพิ่นให้มาวาง กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดของเซียนซุ่มค่ะ 2 กับ 3 สองตัวสี่หาง 25 35 26 36 เบิ้ล 22 33 ค่ะ สามตัวสามหาง 235 236 225 ค่ะ วิ่งรูดเด่น 2 รอง 3 ค่ะ สองตัวเน้นสองหาง 25 กับ 36 ค่ะ สามตัวสามหาง 236 225 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม แคปหน้าจอเนาะค่ะ ไปต่อ 2 ทุ่มครึ่งกันเนาะ มื้อแลง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีมีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัยเนาะ เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ